미국의 35대 대통령 존 F 케네디마저도 이 연구의 대상자로 참여했을 정도니까요. 안녕하세요 여러분, 하울입니다. 기계를 오래 쓰려면 두 가지를 잘해야 합니다. 주기적으로 움직이게 하기와 주기적으로 움직이지 않게 하기죠. 운전하는 사람은 자동차를 너무 오래 세워두면 고장난다는 사실을 잘 알고 있습니다. 적당한 시기에 오일을 갈아주고 조금씩이라도 굴려줘야 오래 탈 수 있죠. 또 너무 많이 움직인 날엔 무리가 가지 않게 몇 시간이라도 쉬어줘야 하기도 합니다. 어떤 기계든 너무 오래 방치하면 작동하지 않고 또 너무 많은 일을 시키면 망가지게 마련입니다. 인간도 일정한 메커니즘으로 돌아가는 기계라고 본다면 적당한 움직임과 쉼이 필요한 것은 당연한 이치가 아닐까요? 다행히 정지 상태인 인간을 움직이게 하는 심리 요소는 무궁무진합니다. 그중 나쁜 것을 피하고 싶은 불안은 사람을 가만히 있지 못하게 만들죠. 오늘은 인지심리학자 김경일 교수님의 저서 적정한 삶을 참고해 이 불안에 대해 알아보는 시간을 가져보도록 하겠습니다. 과도한 불안과 긴장은 인간의 내면과 사회에 질병과 같은 영향을 끼칩니다. 그러나 불안이라는 게 꼭 나쁜 심리인가 하면 그렇진 않습니다. 불안을 잘 느끼는 아이들이 공부를 잘한다는 연구 결과도 있을 정도죠. 불안이라는 심리는 사람이 행동을 하게 만드는 힘이기 때문입니다. 반대로 무기력한 상태에 있는 사람은 불안 또한 느끼지 못합니다. 그러다 보니 더욱 아무것도 하지 않습니다. 인간이 가장 기피하고 싶은 심리, 불안. 그러다 보니 불안한 사람은 지금의 불확실성에서 빠져나가고 싶은 욕구를 강하게 느끼기 마련입니다. 그러니 없는 에너지라도 짜내 사용하고 머리와 몸을 움직여 행동을 하는 거겠죠. 불안한 상태에서 평소보다 분명하게 보이는 것들이 있습니다. 큰 건 눈에 잘 안 들어오지만 작은 것들은 잘 보입니다. 작고 구체적인 것들이 쉽게 파악되는 것 또한 불안의 특징이라고 할 수 있습니다. 그럼 불안을 사용할 수 있는 방법에는 어떤 것들이 있을까요? 먼저 작고 만만한 한 놈만 패는 겁니다. 1999년에 개봉한 주유소 습격 사건은 당시만 해도 파격적인 전개로 영화사에 한 획을 그었습니다. 특히 유호성 배우가 연기한 무대포라는 배역이 참 인상 깊었습니다. 누군가 무대포에게 이렇게 묻는 장면이 나옵니다. 형님, 궁금한 게 있는데요. 필드에서 다구리 붙을 때요. 여럿이서 한꺼번에 덤비면 어떻게 하세요? 그때 무대포의 대답이 기가 막힙니다. 상대가 100명이든 1000명이든 난 한 놈만 패. 선택과 집중이란 게 이런 것일까요? 그 이후로 난 한 놈만 패는 주먹 좀 쓴다는 남성들의 로망을 담은 유행어가 되었습니다. 다른 일도 이와 비슷합니다. 해야 할 것들이 한꺼번에 닥쳐오는 골치 아픈 상황에서 일단 한 놈만 잡아서 깨끗하게 해치우면 다른 일들도 자연스럽게 처리되었던 경험 다들 한 번쯤 있으리라 생각합니다. 너무 불안해서 아무것도 할 수 없을 때 어떻게 해야 할까요? 라는 질문에 저는 이렇게 대답하고 싶습니다. 일단 제일 작고 만만한 놈부터 조지세요. 2002년 월드컵을 성공으로 이끌었던 히딩크 감독은 경기를 앞둔 선수들을 상대로 다양한 종류의 훈련을 한 것으로 유명합니다. 왕복 달리기 시합이나 고깔 앞에서 왔다 갔다 하는 운동만으로도 선수들은 체력을 다 썼다고 혀를 내두를 정도였다고 하죠. 특히 히딩크의 미니게임은 극한의 지역 훈련으로도 유명했습니다. 평소 11명이 한 팀이 되어 45분을 뛰는 축구 경기를 작게 만들어버린 것이죠. 인원도 한 팀에 4명 내외로 줄이고 경기장의 크기도 축소했습니다. 게임 시간도 한 세트에 길어봤자 10분을 넘지 않는 작은 경기였습니다. 좁은 공간과 짧은 시간에 여러 상황이 발생하다 보니 선수들은 더 많이 몸을 부딪히고 골을 접할 기회가 생겼습니다. 저절로 부분적인 전술과 경기를 읽는 능력을 깨우치게 이끈 훈련으로 평가받고 있습니다. 과거 전쟁을 치르기 전 군대에서는 행하던 여러 의식 중에 수렵과 관련된 의식들이 빠짐없이 포함되어 있었습니다. 보통 사냥을 하며 무예를 단련하고 잡은 짐승을 제사 지내며 결속을 다지는 식으로 진행되었습니다. 중요한 것은 이때
사냥한 동물은 커다란 맹수 한 마리가 아니라 작고 약한 동물 여러 마리였던 것입니다. 말 그대로 제일 만만한 놈들이었던 것이죠. 전쟁을 앞둔 군사들의 마음만큼 불안한 상태가 또 있을까요? 이런 순간에 구체적인 일을 반복하면서 좁아진 시야를 확대시키고 아울러 불안한 심리를 다독이는 효과를 노린 의식이었다는 생각입니다. 작은 일부터 처리하기 위해서 먼저 해야 하는 건 큰 일을 나눠 작은 일로 만드는 것입니다. 먼저 여기서부터 여기까지 모조리 해야 해가 아니라 다른 건 몰라도 이거 하나만은 제대로 하자 라는 마음을 가지고 조그마한 일들부터 하나씩 해치워 보시길 바랍니다. 이 방법에는 조그만 비밀이 하나 더 숨겨져 있습니다. 그것은 바로 성취감 제곱의 힘입니다. 그때그때의 작은 일을 완수했을 때 성취감 또한 반복적으로 생기는데 이 또한 무시하기 어렵습니다. 일반적인 수 개념으로는 1 더하기 1 더하기 1 더하기 1은 4입니다. 그런데 심리의 눈으로 보면 다릅니다. 1만큼의 기분이 4복 반복되었는데 4가 아니라 8이나 12, 16이 되는 경우가 많기 때문입니다. 일례가 행복입니다. 행복은 크기보다 빈도가 중요합니다. 10점짜리 행복을 한 달에 한 번 느끼는 사람보다 3점이나 4점짜리 행복을 일주일마다 느끼는 사람이 더 행복하다고 합니다. 그래서 심리학자들이 자질구레한 행복의 경험을 여러 번 축적하는 것이 좋다고 주장하는 것이죠. 성취감도 마찬가지입니다. 사람의 뇌 속에는 성취감이라는 감정이 크기가 아닌 빈도로 기록됩니다. 3점짜리, 4점짜리, 3점짜리 성취감을 자주 느끼는 게 어쩌다 한번 10점짜리 성취감을 느끼는 것보다 훨씬 그 사람을 만족시키며 성장에 도움을 줍니다. 우리는 어린 시절 작은 성취감과 행복에도 깊은 만족을 얻었습니다. 처음 들은 칭찬과 맛있는 음식, 작은 도전과 성공에도 가슴이 벅찼었죠. 나이가 들고 어른이 되면서 점차 큰 것에 집착하게 됩니다. 그러다 보니 가슴을 울리는 감동과도 점차 멀어지는 게 안타깝고 씁쓸하기도 합니다. 불안한 때에 스스로에게 작은 행복과 작은 성취감을 선물하면 어떨까요? 일뿐만 아니라 좋은 감정도 더 자주 느낄 수 있도록 마음과 환경을 바꾸어 보도록 합시다. 늘 같은 일상에서 행복의 빈도를 높이는 것, 그것이야말로 행복한 삶을 위한 왕도일 것입니다. 불안에 관한 이야기는 충분히 한 것 같으니 행복에 관한 이야기가 나온 김에 이에 관련된 흥미로운 연구 결과를 한 가지 소개해 드리겠습니다. 하버드에서는 1938년도부터 행복에 관련된 연구를 진행하고 있습니다. 무려 80여 년간 지속되어 온 연구로 단일 주제로서는 세계 최장 연구에 해당합니다. 이 프로젝트를 처음 시작한 연구진들은 당연히 세월을 버티지 못하고 모두 사망하였으며 현재는 네 번째 연구 책임자인 로버트 월딩거 박사가 이 프로젝트를 이끌고 있습니다. 연구기관의 장대함뿐 아니라 연구 대상에 포함된 이들의 이름만 들어도 입이 떡 벌어질 정도입니다. 미국의 35대 대통령 존 F 케네디마저도 이 연구의 대상자로 참여하였을 정도니까요. 연구 방식은 생각보다 단순합니다. 연구 대상자의 생애를 추적 조사하는 것입니다. 대상자들은 크게 두 분류로 나뉘었습니다. 1938년에 하버드 대학교에 입학한 유복한 가정의 엘리트 집단 380명, 그리고 보스턴시 빈민가의 결함 있는 가정 환경에서 자란 청년 집단 380명, 요즘 말로 금수저 한 그룹, 흑수저 한 그룹인 셈입니다. 이렇게 총 760명의 집에 해마다 하버드 연구자들이 찾아갑니다. 그리고 그들의 삶, 전반적인 상황을 인터뷰 및 설문을 통해 조사하는 것이죠. 건강 상태, 배우자와의 관계, 친구 관계에 대한 설문지 작성도 하고 심층 인터뷰도 합니다. 뇌 사진도 찍고 재산 상태도 알아봅니다. 1938년에 20살이었던 청년 대상자들은 시간에 따라 자연스럽게 세상을 떠났고 그들의 후손들 또한 조사 대상이 되어 현재도 진행되고 있습니다. 이 연구는 심리학에서 행복을 다룰 때 꼭 한 번쯤은 등장하는 퍼마 공식의 추출도를 마련하였습니다. 퍼마는 사실 어려운 용어가 아닙니다. 행복을 결정하는 5가지 주요 요인을 일컫는 영단어의 앞글자를 따서
조합한 용어니까요. 저는 꽤 놀라웠습니다. 행복의 조건이 5가지로 정리될 수 있다는 것에 말이죠. 그럼 그 5개만 가지고 있으면 누구나 행복해질 수 있다는 말 아니겠습니까? 지금부터 그 5가지에 대해 알려드리겠습니다. 먼저 P는 긍정적 정서를 말합니다. 기쁨, 따뜻함, 신남, 포근함, 짜릿한, 나도 모르게 입꼬리가 슬며시 올라가는 바로 그 기분입니다. E는 흔히 소속 혹은 몰입감이라는 말로 해석합니다. 나에게 해야 할 일이 있고 그 일에 시간 가는 줄 모르고 빠져드는 상황이죠. 누가 시켜서가 아니라 나 스스로 일에 헌신해 본 경험이 있는 사람이라면 쉽게 이해하실 수 있을 겁니다. R은 인간관계를 말합니다. 내가 좋아하는 사람들과 친밀한 시간을 갖고 우정어린 대화를 자주 하는 것이 행복의 주요한 요소라는 뜻이죠. M은 의미 있는 삶입니다. 돈과 쾌락만을 쫓는 것이 아니라 보람있고 값진 일을 하는 것이 행복한 삶과 깊은 관련이 있다고 합니다. A는 성취를 뜻합니다. 노력을 통해 원하는 것을 쟁취했을 때 우리는 행복합니다. 단 여기서 말하는 성취는 타인과의 경쟁에서 이기는 개념이 아닌 나 자신의 목표를 달성한 상태를 뜻합니다. 즉, 좋은 감정을 자주 느끼고 해야 할 일에 집중하며 좋은 사람들과 친밀한 관계를 유지하고 의미를 추구하며 일정한 성취를 이뤘다면 누구나 행복해질 수 있다는 말입니다. 이건 삼척동자도 다 아는 상식 아닐까요? 맞습니다. 예상대로 기대한 것보다 대단한 비밀은 딱히 없었습니다. 현재를 사는 우리들에겐 귀에 딱지가 앉을 정도로 들어온 시시한 결론일지도 모르겠습니다. 하지만 연구가 시작될 당시에는 나름 신선한 충격이었다고 하죠. 행복을 위해 부와 권력을 축적하던 이들은 어쩌면 뒤통수를 맞은 기분을 느꼈을지도 모릅니다. 정말? 돈이나 명예가 행복과 관련이 없다고? 우리는 눈치채지 못하고 있지만 사실 인류는 시대의 흐름에 따라 아주 천천히 긍정적인 방향으로 나아가고 있는 중입니다. 우리는 모두 각자의 자리에서 투쟁하고 있습니다. 우울과 불안 같은 나의 부정적인 정서와도 싸워서 이겨내고 나태하고 게을러지고 싶은 나 자신과도 투쟁합니다. 양심을 버리라고 속삭이는 수많은 상황과도 다투고 타인과 공동체에게 이타적인 영향력을 끼치고 인간의 존엄을 지키기 위해 마음을 다잡습니다. 밖에서 보면 그저 내세울 것 없는 평범하고 지루한 삶이지만 나 자신에겐 매일이 전투처럼 느껴집니다. 매일 밤 폐잔병처럼 녹초가 되어 자리에 눕지만 새로운 하루가 시작되면 나의 동료에게, 친구에게, 아이에게, 가족에게 다시 최선을 다하는 삶. 이 외롭고 긴 싸움에는 그만한 체력이 필요합니다. 힘들 때는 나도 모르게 입가에 미소가 지어지는 순간을 떠올려 보시면 좋겠습니다. 내가 정말 좋아하는 음식을 먹을 때, 진짜 좋아하는 3분 정도의 노래를 끝까지 들었을 때, 내가 좋아하는 촉감의 옷을 입었을 때 자연스럽게 웃음이 만들어지지 않던가요? 그 순간을 많이 만들어내고 얼마나 만족스러운지 되새기고 좋아하는 사람들과 실컷 좋은 이야기를 나누세요. 행복과 웃음을 강조하는 이유는 그 원초적 감정 자체가 좋기 때문만은 아닙니다. 행복이라는 동력으로 더 나은 삶과 원대한 신념을 향해 달려갈 수 있어서입니다. 우울과 분노가 익숙한 시대입니다. 포기와 절망이 자연스러운 지금 이때 저는 변화에서 희망을 보고 있습니다. 지혜로운 만족감을 찾은 여러분이라면 풍요롭고 적정한 삶을 일구어 나가실 거라 생각합니다. 그런 평안함만이 여러분들께 깃들길 기원하며 이만 영상 마치도록 하겠습니다. 감사합니다.